되면. 자, 안녕하십니까. 민용입니다. 오늘은 삼촌이 장작을 패고 있는 영상을 찍어 드릴 건데요. 저기 녹색 후드티를 입은 사람이 저의 삼촌입니다. 자, 그러면 하는 것을 찍어 드릴게요. 오, 한 번에 성공했고요. 자, 다음 차례. 오, 또 성공했습니다. 2차 통과. 아, 또 통과했네요. 세 번째. 오, 격파력이 엄청 크네요. 자, 이제는 엄청 큰 나무를. 자, 자, 엄청 큰 건데. 오, 깼어요. 더 큰 거 준비해 주세요. 아니야. 자, 저거 또 큰 겁니다. 오, 성공했어요. 오. 똑바로야지, 그냥 빨아야지. 자, 또 뺍니다. 오. 자, 마지막. 오, 또 폈네요. 아빠도 줘? 자, 그리고 저희 아빠 신경님이 도끼로 조금 더 굵은 걸로 해야죠. 자, 갑니다. 아, 실패했군요. 다시 갑자기 삼촌이 임팩트가 중요하다고 하네요. 자, 갑니다. 오, 깨졌어요. 엄지척을 날리는 신기영 씨. 자, 그러면 오늘 영상 재밌으셨다면 구독과 좋아요를 눌러주세요.